따뜻한 캠핑의 필수품, 온수탱크를 찾고 계신가요? 이 화목난로 온수통 스토브는 자연 속에서도 따뜻한 물을 간편하게 공급해주는 최고의 선택입니다. 견고한 탱크와 효율적인 열 전달 시스템으로 장작을 이용해 빠르게 온수를 만들어내어 캠핑이나 야외 활동 시 언제든 따뜻한 샤워와 세면이 가능합니다. 안전한 사용을 위한 내구성 높은 소재와 간편한 조작법이 더해져 누구나 손쉽게 사용할 수 있어 캠핑의 즐거움을 한층 높여줍니다. 이제 더 이상 추운 밤에 걱정하지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.